ครับพี่น้องครับ นี่มื้อนี้เป็นพายุเข้าครับ 1 เมษายนครับพี่น้อง ฝนหลงฤดูครับพี่น้อง บรรยากาศทั่วไปก็ตกตั้งแต่เช้า เช้าๆ พี่น้อง อากาศก็มืดครึ้มเบิดมื้อครับนี่ งัวควายก็บ่ได้กินหญ้าครับพี่น้อง เอาเข้าคอกเข้าลักครับพี่น้อง กินเฟือง อันนี้มีฟางครับ มีฟางเข้าครับพี่น้อง สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกันในบรรยากาศพายุเข้าครับพี่น้อง ฝนตก ตกแฮงๆ ครับพี่น้อง เดือนเมษา พายุเข้าเคยมีบ่พี่น้องเอ้ย โพดโพบักโม่บักแตง พุ้นล่ะ เก็บบักพริกครับพี่น้อง ตากฝน เก็บบักพริก พุ้น ลมแฮงๆ พี่น้องเอ้ย ทั้งฟ้าทั้งฝน เก็บบักพริกไปนำ กางคันฮ่มเก็บบักพริก ฝนฟ้าคะนอง ฝนฟ้าอากาศ ตกดีขนาดเดือนเมษา ยามเฮ็ดนาตกบ่น้อครับ ตกก่อน พริกขาวพี่น้อง ขายดีดีครับพี่น้อง ฝนมาอีก